안녕하세요, 블루문입니다. 디지털 전자매로 기초부터 설계까지 세 번째 시간입니다. 좀 지루하시죠, 내용들이. 근데 기초 내용들을 좀 알고 넘어가야 할 것들이 많아서 그러다 보니까 좀 설명하는데 좀 지루할 수밖에 없을 것 같아요. 모든 과목 자체가 원래 기초 과목이라는 것 자체가 좀 지루한 특성을 좀 갖고 있어서 좀 그렇다라고 좀 보고요. 좀 참고 넘어가야 합니다. 이거는 외워야 할 것들도 좀 있고 해서 참고 넘어가셔야 할 내용들이고요. 바로 내용 들어갈게요. 이번 편은 저항에 관련된 내용을 좀 얘기를 하겠습니다. 저항이란 것은 전기의 흐름을 제어하는 목적으로 사용해요. 전에 제가 얘기한 전기의 흐름을 방해한다고 했죠. 전기의 흐름을 방해해서 전기가 무한정으로 들어가는 것을 방지하는 목적으로 씁니다. 저항은. 그래서 내가 원하는 전류만큼 흐르도록 어떤 소자나 어떤 핀에 원하는 전류만큼 들어갈 수 있게 하는 용도로 쓰는 게 저항이고요. 이게 이제 탄소 피막 저항인데 이게 많이 보셨을 거예요. 이렇게 전자공학과나 전자 쪽 하시는 분들은 이렇게 생긴 건데 회로 기호상으로는 보통 이렇게 표현을 하고요. 또는 뭐 이렇게 표현하는 경우도 있습니다. 기호 중에는 이렇게 되어 있는 것들도 있는데 이건 이제 어레이 저항이라고 하기도 하고 네트워크 저항이라고 하기도 해요. 네, 어레이 저항이라고 하기도 하고 그래서 영어로는 뭐 레지스터 어레이라고 하기도 하고요. 어레이 레지스터라고 하기도 하고요. 또 네트워크 저항이라고 부르기도 합니다. 그래서 코드 번호 RN이라는 코드를 보통 쓰는 게 레지스터 네트워크라는데 요거는 나중에 설명을 드릴게요. 이런 거는 이제 하나의 부품 소자에 저항이 여러 가지가 여러 개가 있는 거예요. 근데 대부분 값은 똑같은 값으로 해서 4개가 있는 거고요. 100옴짜리 저항이라면 100옴이 4개가 이렇게 있는 거고요. 어레인의 저항 같은 경우는 형태가 좀 여러 가지가 있어요. 그래서 나중에 실무하면서 좀 설명드리고요. 이거 이제 가변 저항, 이것도 가변 저항이고요. 저항 값이 바뀌는 거죠. 보통 볼륨 조정하고 할 때 쓰는 것들인데 이런 형태도 있고 이런 형태도 있는데 이건 저기 하나 입력이 있고 핀이 3개죠. 이건 핀이 2개짜리입니다. 그래서 그런 차이가 좀 있어요. 네, 탄소 피막 저항 아까 보셨던 거든요. 여기는 이 탄소 피막 저항을 읽는 방법이에요. 여기서 보시면은 끝에가 이제 금색, 은색 대부분 요거 쓰고요. 무색도 있긴 있습니다. 근데 무색은 시중에서 생각보다 보기는 좀 힘들고 보통 금색 아니면 은색이거든요. 그거를 기준으로 반대면 이쪽에 이제 금색, 은색 있으면 반대면을 기준으로 먼저 시작을 해요. 그래서 여기 이제 그러니까 흑, 갈, 적, 동, 황, 녹, 청, 자, 회, 백 이렇게 되는데 0번부터 9번까지입니다. 저는 이거 암기를 할 때 저는 이렇게 외웠어요. 검갈, 빨주, 노초, 파고, 회, 백. 그 다음에 금은무, 금은무 이렇게 외웠고요. 보통 이제 편한 대로 외우시면 되세요. 근데 검정색이 0, 갈색이 1, 빨간색이 2, 주황색이 이제 3 이런 식으로 간다는 거. 마지막 흰색이 9번 코드라는 거. 이게 뭔 얘기를 하냐? 그러면은 주주갈 금 이렇게 되어 있는 경우가 있어요. 그러면 저항 색깔이 주황색, 주황색, 갈색, 금색이면은 요걸 코드를 해석하면은 잠깐 볼게요. 일단 금색은 나중에 보고 주황색 어떤 거죠? 3이죠. 그 다음 주황색도 3, 갈 10, 요게 이제 1이죠. 1이죠. 그러니까 요거는 이럴 때 33 곱하기 10의 1승이에요. 그래서 마지막 자리는 몇 승 하는 건 10에 몇 승 하는 거거든요. 그래서 1승에서 이렇게 하면은 330이 되는 거죠. 10의 1승은 10이니까 335 이렇게 보시면 되는 거고요. 그 다음에
대표적으로 또 자주 쓰시는 저항 중에 100옴짜리가 있어요. 100옴짜리 이거 저항 같은 경우는 지금 100은 가리죠. 10 곱하기 10의 1승이죠. 그러니까 이거는 해석을 하면은 갈, 흑, 가리죠. 그 다음에 금색 또는 은색 이렇게 나올 거고, 그 다음에 470옴 이런 거 어떻게 할까요? 470옴 노란색이죠. 그 다음에 자색이라고 되어 있는데 노보예요. 보라색 노보. 그 다음에 당연히 10의 1승이니까 노보 가리죠. 또 조금 올려볼게요. 47kΩ 47kΩ 같은 경우는 당연히 노보 그 다음에 곱하기 10의 3승 그래서 10의 3승은 뭐죠? 갈색이죠. 그러니까 노보 갈 이렇게 이런 식으로 구성이 되는 거예요. 이 색깔 코드는 방법은 없습니다. 그냥 외워야 돼요. 무조건. 그냥 암기예요. 이건 다 사실 그냥 암기하셔야 하는 상황이고요. 그 다음에 칩저항들이에요. 우리 이제 기판에 보면은 구글에서 보는 겁니다. 구글 이미지에서 PCB에 꽂혔을 때 이렇게 나오는 거 보면은 여기 보시면 이렇게 숫자 써 있는 것들이 있죠. 그 다음 숫자 아니고 색깔로 써 있는 것들. 색으로 써 있는 것, 돼 있는 거는 보통 대부분이 캡이에요. 캐피시터. 여기 숫자가 써 있는 것들은 다 저항입니다. 그래서 이렇게 해서 205, 155 이렇게 써 있죠. 이게 칩 저항이라고 해요. 그래서 SMD라고 얘기를 하는데 SMD 칩 저항이라고 하는데 칩 저항 읽는 방법은 이렇게 되어 있습니다. 그래서 R은 보통 0점을 얘기하고요. 그래서 0.47, 4.7, 47옴, K는 이렇게 10이에요. 10. 그러니까 47 해서 곱하기 10 해서 이렇게 나오는데 K 표기도 하기도 하는데 요거는 뭐 잘 안 쓰긴 해요. 대부분. 요 표기보다는 R하고 요 표기를 주로 씁니다. 그래서 471하면 10의 1승. 그래서 470, 472하면 10의 2승. 47에 곱하기 10의 2승이에요. 4.7. 473은 47 곱하기 10의 3승. 1000이죠. 3이 kg니까 47kΩ이에요. 47kΩ. 뭐 이렇게 돼 있고요. 0 써 있는 건 0옴입니다. 0옴. 0옴 저항도 써요. 나중에 회로에서. 그리고 칩 저항은 가로 세로 국내에서 보통은 한국은 이제 우리나라 같은 경우는 미리 단위를 쓰기 때문에 어떤 2012, 1608 그냥 그대로 불러요. 그냥 숫자대로 1005, 0603 이렇게 숫자로 부르시면 됩니다. 요 사이즈를 원칙으로 하고요. 대부분 요걸로 하고 스펙이라고 해서 문서를 보면은 인치 단위로 되어 있는 애들이 있어요. 걔네들이 인치 단위로 변환하면 요 사이즈가 납니다. 근데 보통은 요걸로 보통 통용해서 보시면 되고요. 스펙에서 특이한 경우 인치 단위로 표기되어 있는 경우도 있으니까 참고하시면 될 것 같고 요 칩정에서 중요한 거는 파워예요. 제가 지지난 시간에 말씀을 드렸었나? 이 탄소 피막 저항은 보통 8분의 1옴입니다. 일반적으로 흔히 접하시는 거는 제가 요 사이 보시면은 요건 좀 작은 놈이죠. 보통 크기가 요만한 거예요. 그 다음에 좀 큰 애가 좀 이렇게 돼 있는데 작은 애가 8분의 1, 좀 큰 애가 4분의 1W예요. 0.25W, 0.125W. 그래서 칩정으로 바꾸면 0.125W 같은 경우 한번 볼까요? 2012 사이즈가 칩정으로 8분의 1W, 0.125W짜리예요. 맥스 볼트는 150V 뭐 이렇게 써 있습니다. 이건 칩 부품의 스펙에 따라 다른 거니까 요거는 외우실 필요는 없어요. 실제로 요거는 외우실 필요 없고 요것도 외우실 필요는 없는데 보통 요 정도 기준으로 보시면 되고요. 이거보다 이제 한 치수 낮아지면은 조금씩 바뀌는 거죠. 2012라고 되어 있는 거는 칩의 가로 세로 크기예요. 미리 단위입니다. 그래서 20mm가 아니고요. 2.0mm, 1.2mm예요. 볼게요. 여기 보면은 이런 부품들 있죠. 그래서 가로가 여기 가로 긴 면이에요. 긴 면으로 해서 2.0 2mm, 1.2mm 그렇게 보시면 되고요. 요거는 사이즈가 얼마짜리인지 모르겠어요. 저도 기판을 봐야 하는 거라서. 근데 보통 이런 것들 이렇게 돼 있고요. 네, 이것도 아마 2012 사이즈 같은데
1608일 수도 있고요. 1608 하다 보면 2012가 좀 커 보여요. 실제로 작업하다 보면. 근데 처음 하신 분들은 2012 사이즈 자체가 굉장히 작아요. 통상적으로 사람이 육안으로 작업할 수 있는 최대 사이즈가 0603 사이즈까지예요. 가로 0.6mm, 그다음 세로 0.3mm. 이런 거는 핀셋으로 작업할 수밖에 없어요. 이런 것들 작업할 때. 칩 부품 2012도 마찬가지 손으로 잡고 할 수 없어서 다 핀셋이 있어야 합니다. 그래서 제가 지난 시간에 핀셋이 있어야 한다고 말씀드렸어요. 도구들 중에 이런 것들 작업, 칩 부품 작업할 때 특히 핀셋 많이 써요. 됐네. 기판에서 작업하다 보면 나중에 이제 SMD 작업하다 보면은 수작업으로 이제 샘플링 작업하거든, 만들거든요. 그럴 때 보면은 어디 있냐, 좀 큰 것 좀 볼까요? 이런 것들. IC 같은 경우는 사실은 핀셋으로 살짝 누르고 이렇게 잡아주기도 하는데 좀 큰 애는 손으로 잡고 하기도 해요. 물론 손이 좀 뜨겁긴 하죠. 빨리빨리 작업할 때는 뭐 장갑 같은 거 끼고 하기도 하고요. 근데 보통 핀셋으로 보통 살짝 눌러주면서 작업합니다. 그래서 핀셋이 필요한 거예요. 그다음 이런 것들, 특히 이런 건 손으로 잡을 수가 없기 때문에 핀셋으로 잡아서 작업하게 되어 있고요. 그래서 핀셋 꼭 필요한 거고, 사실 이런 인두 때문에, 이런 것들 때문에 인두 팁이 얇은 거, 뾰족한 애를 쓰는데 외국 애들은 그렇게 하는데요. 한국 사람들은 이게 손이 외국 그 사람들보다 좀 예민해요. 그러니까 어릴 때부터 젓가락 많이 쓰고 해갖고 손 움직임이 굉장히 좋아요. 그래서 한국 사람들은 보통 조금 두꺼운 인두팁 써도 이거 빨리빨리 작업합니다. 뚜둑뚜둑 그냥 붙여요. 네, 금방 붙여요. 이거 생각보다. 이런 거는 진짜 쉬워요. 오히려 붙이는 게. 여기 오히려 좀 더 많이 가고, 이제 몇 점짜리냐 뭐 이렇게 나중에 얘기를 하는데, 뭐 그건 나중에 얘기고, 하여튼 이런 것들 할 때 이렇게 하고요. 사이즈는 이렇게 보시면 될 것 같고, 와테수 중요합니다. 지난 시간에 제가 P는 VI, 전력 공시적 중요하다고 했죠. 오매 법칙 중요하다고 했죠. 조금 이따 말씀드릴 거고요. 회로 기호상에서 그라운드 표기하는 방법은 이렇게 네 가지 정도로 보통 나눌 수 있고요. 네 가지 외에도 더 있습니다. 이거는 요건 많이 보셨을 거예요. 학교에서 많이 쓰던 방법. 중고등학교 때 많이 표기하던 방법. 회로기호에서 이렇게 표기하기도 하고요. 이렇게 표기하기도 하고, 이렇게 표기하기도 합니다. 기호의 의미는 좀 있어요. 차이는 있는데, 보통 이게 DC 전압의 0볼트를 표기할 때, 그라운드 표기할 때 이렇게 표기하고요. 요거는 시그널 얘기하는데, 사실 큰 차이는 없어요. 실제로. 근데 이렇게 따로따로 있을 땐 두 가지가 그라운드가 다른 거예요. 이건 필드 그라운드라고 하는데, 그냥 쉽게 보시면 되고요. 그냥 그라운드예요. 이건 접지입니다. 접지. 전기 콘센트에 보면요, 전기 콘센트는 전기선이 AC 220선 보면 220 전기선 두 가지하고 하나가 선이 더 들어와요. 녹색선. 그게 접지선이거든요. 건물로 타고 들어가서 건물 지하에 보통 접지판을 놓고 이렇게 설치를 하게 되는데, 규정이 아마 1.5m인가 파서 접지판을 설치하게 돼 있어요. 그거는 이제 전기 규정인데, 그래서 이제 피러침 설치하고 막 이렇게 하는 절차가 있거든요. 그 접지선이 요 표기예요. 보통은 일반 디지털 회로에서는 이 표기는 쓸 일이 없습니다. 사실은 이 정도 세 가지 정도 쓰는데, 보통 여기에서 접지가 여러 개 될 때는 여기다가 좀 표기를 해주죠. 그래서 뭐 GND 뭐 이렇게 표기하기도 하고요. 그 다음에 또 다른 걸로 뭐 GND 넘버1 뭐 이렇게 표기하기도 해요. 그라운드가 여러 개 있을 때는 뭐 이런 식으로 표기를 합니다. 파워, 우리가 이제 실무적으로 좀 얘기를 해볼게요. 뭐 간단한 회로예요. 5V 배터리를 해서 스위치를 하나 달고 저항 하나 달고 LED를 껐다 켰다 할 겁니다. 스위치를 누르면은 LED가 켜지는 이런 형태의 회로를 꾸린다 했을 때, 설계를 한다고 했을 때 사실 별거는 아니에요. 근데 여기서 중요한 거는 이 저항 값을 얼마 값으로 할 것이냐는 거죠. 이 저항을 얼마짜리 저항 쓸 거냐, 요게 이제 설계의 관건인 거예요. LED는 스펙이 정해져 있어요. LED는 스펙이 LED는 스펙이 정해져 있습니다. 10mA까지만 허용이라고 돼 있어요. 전압은 모르겠어요. 하여튼 뭐 전압은 5V 걸면 충분한다는 얘기 들었으니까 그것도 치고 10m까지만 허용한다 이렇게 스펙이 나와 있어요. LED 스펙은 나중에 알려드릴게요. 이번 시간 말고.
자, 10mA까지 흘러야 한다라고 했으면은 우리가 저항값을 어떻게 잡을 거냐는 거죠. V는 IR이죠. V는 IR입니다. R은 V 나누기 I죠. 물론 실제로 이제 저 LED 편 들어가면 저항값이 좀 바뀌긴 할 거예요. 일단은 그냥 쉽게 볼게요. 그러면 5V가 걸려서 스위치 통해서 이렇게 5V가 들어오죠. 여기까지 5V가 여기까지 와요. 그러면은 전류를 내가 원하는 건 10mm. 예. 그러면은 500ohm이 나와요. 그냥 계산기 두들겨 보세요. 예. 계산기로 볼게요. 실제로 맞나? 제가 거짓말하나? 5 나누기 0.01이죠. 500ohm이죠. 계산기 많이 써요. 실제로 쌀집 계산기라고 하는 게 무식한 일반 계산기 많이 씁니다. 500ohm입니다. 자, 그래서 우리가 원하는 거는 여기는 500ohm. 보통 얘는 표기할 때 이렇게 한 칸 띄고 표기해 주는 식으로 쓰는데 500ohm. 자, 500ohm으로 이제 500ohm짜리 저항하면 되겠네. 이렇게 규정을 한 거예요. 500ohm은 10mm가 들어가니까. 자, 지난 시간에 자꾸 보여드린 사이트입니다. 엘레파츠. 제가 레퍼런스 사이트로 많이 본다고 했죠. 자, 저항은 수동 부품으로 들어가고요. 레지스터, 칩정 뭐 이렇게 나와 있는데 우리 칩정 고정정을 한번 볼게요. 고정정이 여러 가지 나오니까 그래서 여기에서 50ohm을 한번 찾아볼까요? 500ohm이죠? 500 500ohm 있긴 있습니다. 2분의 1W짜리 가격 볼까요? 저항 하나 5,800원이야. 500ohm 100W급인데 만원이야. 우리가 알고 있는 탄소 피막정은 안 나오네요. 그쵸? 네. 우리가 흔히 봤던 그런 저항은 안 나와요. 하나에 뭐 2,000원, 3,000원. 아니, 그럼 회로 하나에 저항 한 10개 연결하면 뭐 몇만 원이네요? 말이 안 되죠. 그렇고, 그래서 이런 경우는 정상적인 설계에서는 NG가 나오는 거예요. 최소 사이즈는 아까 보여드렸죠? 어디냐? 0603 20분의 1. 이거 한번 볼까요? 20분의 1. 뭐 50mm죠? 0.05W니까 저는 50mW. 딱 얼마죠? 0603 603 0603 칩정은 50mW. 오케이, 이렇게 판정을 내요. 자, 여기서 또 조심하실 거. 50mW. 예, 오케이 냈어요. 그러나 실제로는 여러 가지 요인에서 얘보다는 좀 크게 잡아요. 그래서 보통 한 20-30%좀 크게 잡습니다. 그래서 내가 원하는 게 50mW다. 그러면 실제로 설계할 거는 약간 크게. 그래서 보통 한 20%, 10에서 20%. 보통 최대 노멀한 건 30% 정도 여유를 줘요. 즉 얼마냐? 50mW에 1.3이 되죠? 그럼 65mW까지 계산해야 돼요. 노멀한 경우는 65mW로 이렇게 하셔야 합니다. 실제로는. 그게 노멀한 경우에요. 조금 타이트하게 갈 때가 10%에서 20%. 진짜 타이트한 게 50mm죠. 설계할 때 10mm면 5.5죠. 그러니까 55mW에서 60mW 급 또는 노멀하게는 65mW로 계산을 해야 합니다. 이게 안정적으로 가는 방법이에요. 안정성 중요한 부분이에요. 공식은 두 가지 썼어요. P는 VI, 오메 법칙, 저항값 포함해서 여기서 구할 때 오메 법칙 두 가지 썼습니다. 이 공식은 이런 식으로 계속 써요.
주구장창 씁니다. 그래서 지난 시간에 꼭 외워야 하는 수식이라고 말씀드린 거고요. 그래서 0603이란 칩 저항 자체가 50mW를 레이티드 파워가 50mW, 이게 버틸 수 있는 와트수인데 50mW를 버티는데도 불구하고 OK, 수식적으로는 OK지만 실제로는 NG 판정내요. 위험한 거죠. 그래서 한 단계 더 높입니다. 볼까요? 그러면 1005죠? 16분의 1 62.5 62.5 제가 탄소 피막 부정 4분의 1W짜리는 이미 OK 난 거니까 충분하잖아요. 이거는 논하지 않을게요. 1W OK죠? 예. 왜 OK냐? 62.5는요, 65보다는 적어요. 노멀한 값보다 적지만 약간 타이트한 것보다는 높은 거예요. 60보다는 높죠. 요 사이 구간이죠. 그러니까 20, 한 2, 3, 2, 3% 정도 되는 거예요. 그러니까 요 사이로 잡으면 돼요. 약간 타이트한 것보다 노멀한 사이, 노멀한 게 사실 더 좋아요. 65mW가. 그러나 칩이 가격이 커지면요, 실제로 부품 값이 또 커지는 경우들이 있어요. 그래서 1608 사이즈까지 갈 필요 없이 1005만 돼도 버틴다는 거죠. 그러니까 이 이상은 되는 거예요. 1005부터는 결론 이렇게 나오는 거죠. 이해 가신가요? 조금 어렵죠, 이렇게 볼 때. 자, 회로도로 다시 갈게요. 자, 500옴인데 500옴으로 했을 때는 주기사항이 이렇게 붙는 거죠. 자, 500옴일 때. 자, 와트수는 이렇게 됐습니다. 가격적인 부분을 이제 볼게요. 자, 두 가지는 해결했어요. 기능적인 부분, 안정성. 가격적인 부분을 좀 따져봅시다. 자, 보셨죠? 500옴 저항이 5,800원 소매가로 100개 살 때 3,000원이에요. 100개 이상일 때. 물론 제가 지난 시간에 얘기했어요. LF파츠가 조금 비싼 편이다라고 얘기했어요. 소매로 살 때는. 대량으로 살 때는 조금 얘기가 달라질 수도 있어요. 그때부터는 흥정을 할 수 있어요. 사실은. 생산을 할 때는 이 가격으로 작용하지 않고 대량 구매 시에는 조금 쌉니다. 조금 좀 저렴해져요. 이 회사하고 견적 주고받으면서 좀 조율을 하거든요. 일단은 소량으로 볼게요. 소량으로 할 때 하나의 저항은 5,800원, 2,600원 이런 거 쓸 수 없다는 거죠. 왜? 탄소 피막 저항 같은 경우는 내가 알기로 10원, 20원이거든요. 고정저항 한번 볼게요. 100옴짜리 100옴에 시리즈, PCA 뭐 이런 거 필요 없고 탄소 피막이야. 카본 필름이라고 하기도 하는데 자, 이런 거 볼까요? 이런 거 뭐 17원이래요 한 개. 싸죠? 이거 4분의 1W짜리네요 이거는. 이런 것들, 이런 것들, 이것도 4분 0.5W짜리 뭐 이런 것들 15원, 뭐 10원 이래요. 이런 거 써야죠. 몇천 원짜리보다. 하나에 뭐 2,000원, 3,000원, 5,000원 이거 어떻게 써요? 실제 저항이 한 10원 정도 해요. 소매로 살 때. 이런 거 4분의 1W짜리 8분의 1도 있고 한데 8분의 1은 조금 작고요. 4분의 1W 이런 거 보통 이런 거 0.25W죠. 이런 것도 써야죠. 그러면은 가격적인 부분에서는 0.25W 좋다. 가격 차이가. 근데 이제 좀 볼게요. 500옴을 보면은 500옴짜리는 없어요. 500옴에 카본 필름이 탄소 피막인데 500원짜리 있을까요? 500옴? 자, 얼마 나오나 볼까요? 500옴 안 나오네요. 500딱 때려서 나와야 하는데
안 나와요. 그럼 카본 필름 빼고 볼게요. 내가 500으로 해서 500옴 나왔죠. 500옴. 검색어로 좀 500옴이라고 쓸게요. 500옴 봅시다. 자, F급 정밀 저항이에요. 20원. 아까 10원이었는데. 이런 식이에요. 가격이 500원이었는데 그래도 정밀도가 높아지면서 20원이 되는 거죠. 10원짜리가 얼마였죠? 이게 아까 약 10원. 근데 500옴을 하니까 약 20원. 흥정하기 좀 차이가 있겠지만 야, 2배입니다. 2배. 자, 뭐 부품 안에 저항 안에 10원 차이 뭐 얼마나 대단하다고. 네, 10원 차이가 사실 대단하진 않아 보이죠? 자, 회로 하나에 저항이 100개 이상 들어가요. 보통 통상적입니다. 통상적 일반적인 컨트롤 보드 같은 경우는 100개, 200개도 막 들어가고 그래요. 그리고 100개 정도 들어간다고 쳐요. 그러면은 가격 차이가 얼마죠? 개당 10원이죠. 곱하기 100개. 그러면 1000원이에요. 제품 하나에 1000원 차이가 생기는 거예요. 자, 1000원이 업이 되는 겁니다. 플러스가 되는 거예요. 거기다가 양산 수량이 생산 수량이에요. 연간 100만 개요. 자, 얼마였고요? 1000원 곱하기 100만. 오, 계산이 안 돼, 막. 10억이에요, 10억. 100만 개 생산하면 10억 차이가 나요, 10억. 10억이면은 어마어마한 거죠. 틀린가요? 네, 10억 맞죠, 10억. 예. 10억이면 직원들한테 10억을 쓰는 게 낫죠. 예. 회사 직원들한테 10억을 쓰는 게 나아요. 설계 한번 잘못하면요, 이렇게 가격차가 확 나버리는 거예요. 그래서 단가 압력이 단가에 대한 이 생산 단가에 대한 게 푸시가 많이 들어와요. 설계 파트에서 조정해라, 양산 생산하는 파트에서 가격 조정해라, 막 푸시가 들어와요 위에서. 위에 이제 대표들, 그러니까 사장님들이 야 너무 비싸, 좀 싸게 좀 해봐. 이제 부품을 고민을 하는 거죠. 생산에서 막 바꾸지 못하니까 생산에서 개발 쪽에 의뢰를 해요. 야, 이 부품 좀 어떻게 가격 줄일 데 없냐? 생산에서는 생산 양을 늘린다던가 공급처를 좀 저렴한 공급처를 찾는다던가 이런 식의 노력을 해서 좀 줄이는데 궁극적으로는 개발 쪽에 의뢰를 할 수밖에 없어요. 그래서 개발에서 손을 댈 수밖에 없어요. 그래서 이 부품을 좀 바꾸고 이 부품을 바꾸자 뭐 그렇게 재개발을 할 수밖에 없죠. 그러니까 디벨롭 한다고 하기도 하는데 사실은 양산을 고려해서 생산을 고려해서 조정을 할 수밖에 없는 거예요. 지금 보시면은 저항 하나가 500옴짜리인데 500옴짜리가 10원짜리가 들어갈 수도 있고 20원짜리가 들어갈 수 있는데 500옴을 쓰려고 하면 20원짜리를 써야 하는 거예요. 그러면은 이런 문제가 생겨버리는 거죠. 수량이 적을 땐 상관이 없어요. 수량 한두 개 할 때는 1000원, 2000원 상관없습니다. 큰 차이 안 나니까. 그러나 대량 생산이 들어가 버리면은 문제가 되는 거죠. 저희가 이렇게 디지털 회로 제가 공부하는 거는 생산을 염두한다고 했잖아요. 첫 시간에. 생산을 항상 고려해야 돼요. 이런 문제가 생겨요. 그러면은 문제가 되는 게 있죠. 500원 못 쓰겠네. 회로에서 500원 써야 하는데. 그래서 회로 회로를 설계할 때 저렇게 저항 같은 게 500옴 나오면 500옴을 쓰지는 않고요. 자, 보통 저항들 단위가 있어요. 뭐 4.7K, 그다음에 5.1K 뭐 이런 단위가 있거든요. 그래서 단위를 좀 보여드릴게요. 집정인데 이게 얘네들에서는 세트로 나올 거예요. 개발 세트. 네, 한참 찾았네요, 저는. 저기 이렇게 뭐 저항 키트, 디자인 키트, 뭐 이렇게 샘플 키트 이렇게 있어요. 그래서 5%짜리 한번 볼게요. J급이라고 하는데 5%를 이렇게 보면요, 저항들이 있는데 저항표가 있고요. 자세히 보면 안 보이죠, 얘네들. 조금 보이시려나? 확대 좀 해볼게요. 대충 보시면은
82K, 91K, 이거는 문이 열려 있으니까 넘어가고요. 1메가옴, 12메가옴, 그 다음에 단위가 있어요. 이렇게 16메가옴, 한 100가지 정도 되는 건데, 요게 일반적인 키트예요. 일반적으로 쉽게 구할 수 있는 J급이라고 하는데, J급 키트에 이렇게 있습니다. 그래서 얘네는 사실 뭐 뭐뭐 있다라는 게 표시가 안 돼 있네요. 보니까. 네, 오히려 이제 4분의 1 같았잖아요. 마트 얘는 금속 피막이라고 되어 있는데 탄소 피막정도 있어요. 탄소 피막정은 스펙을 좀 받아서 볼게요. 그러면은 키트가 3권이 있는데 3권 중에 1, 2, 3, 4 이렇게 코드 번호가 있고 저항값을 보면은 이렇게 이어지지 않죠. 그래서 여기서 500옴을 찾으면은 500옴이 어디 있을까요? 없어요. 510옴이 있고 510옴이 있고 470옴이 있어요. 요거는 쉽게 구할 수 있는 거예요. 이게 이제 흔히 얘기하는 J급이라고 하는데 J급이라고 해요. J급이라고 하는데 이 J급의 저항은 이렇게 단위가 건너뛰어요. 이어지지 않아요. 500옴 딱 있지 않아요. 절대. 여기도 보면 2K, 2.1K, 2.7K, 3K 이런 식이에요. 여기도 보면 그렇다고 일정 간격은 아니에요. 사실 또 조금씩 차이는 있습니다. 대부분 좀 비슷하게 가는데 곱하기 10 해서 쭉 넘어가긴 하는데 이런 식 간격 차이가 생겨요. 그러면은 이런 걸 싸면 10원에 살 수 있는 거예요. 10원에. 당연히 설계 변경을 해야겠죠. 그래서 설계 변경을 합니다. 얼마로 해야 하냐? 이제 엑셀에 좀 볼게요. 자, V값은 5V입니다. 그 다음에 원하는 것 미리암페어는 10mA. R인데 이거는 지금 500옴이었죠. 변화를 시켜볼게요. R 값을. 어떻게 볼까요? 470옴으로 볼까요? 네, 옴 단위로 볼게요. 표기를. 500 mA로 10 수식을 하게 해서 이거는 자 I는 V 나누기 R이죠. 네, 그러니까 요거는 V, 똑같이 V는 5예요. 자 이거는 요거 나누기 요거죠. 그 다음에 좀 보기 힘드니까 1000을 곱할게요. 10.63mm입니다. 자, 우리가 원했던 거는 요거죠. 원했던 거. 이거는 NG죠. 5번입니다. 자, 여러분들 한번 다시 또 볼게요. 똑같은 조건으로. 자, 아까 저항 키트에 볼까요? 스펙을 510옴 있죠? 510옴. 510옴. 자, 510옴을 할게요. 똑같이 V를 R로 나누고, 네, 곱하기 1000 해볼게요. 9.8mm입니다. 8mA죠. 9.8mA. 오케이입니다. 이거는. 이런 경우는. 전류가 회로도에서 전류가 10mm까지 허용이기 때문에 10mm 이내만 가면 된다는 거예요. 결국은. 네? 10mm 이내 최대. 그래서 이런 경우에는 요걸 해야 하는 거죠. 자, 그래서 510옴으로 정합니다. 실제로. 자, 510옴. 잘했어. 자, 510옴에 이렇게 가는 거예요. 자, 510옴. 여러분 조금 바뀌겠죠, 내용들이? 그러나 515을 했을 때 대부분 다 오케이 합니다. 앞에서도 가격에서도 결론적으로 515 하면은 오케이. 예, 가격 저렴. 안정성. 안정성 한번 검토해 볼까요? 안정성 와트 수죠. 예, 이게 9.8 얼마 나오죠? 아까 보니까 9.8이죠. 그러니까 결국 P 값을 계산해 볼까요? P는 V I죠. 49 mW예요. 49, 50보다 더 줄였잖아요. 그러니까 50보다 더 줄였죠. 이걸로도 갈 수는 있는데 안정적으로 하려면 이걸로 가는 게 낫겠죠. 1005 이상.
네, 여기서 오케이 됩니다. 자, 그럼 설계 다 끝났어. 오케이 하고 제품을 내보내요. 또 NG가 나요. 또 현장에서 필드에서 문제가 생깁니다. 현장에서 어떤 문제가 생기냐? 우리가 고려할 사항 하나 더 있어요. 저항은 오차가 있다고 말씀드렸어요. 자, 오차값 금, 은, 무, 탄소피막저항에 금, 은, 무 저항 오차 있습니다. 칩저항도 마찬가지 오차 있어요. 그래서 칩저항의 등급을 얘기할 때 J등급이니 무슨 등급이니 하는 얘기들을 해요. 5% 오차냐 1% 오차냐 그런 것들을 얘기를 합니다. 잊으시면 안 돼요. 네? 얘는 1%짜리예요. 1%짜리 저항인데 이렇게 나온 거고요. 저항 자, F급 등급이에요. F급 등급이 1%예요. 그 다음에 5% 등급짜리는 있습니다. 5%짜리도 있고요. 저항은 10%짜리도 있어요. 등급별로 다 다릅니다. 그래서 J등급이 제일 오차가 클 거예요. 그래서 J등급이 5% 이렇게 표기를 해요. F냐 J냐 표기를 해요. 그러면은 이 회로도에서 이렇게만 주면 되는 게 아니라 표기를 또 하나 더 해야 돼요. 오차 범위는 계산을 해야 돼요. 오차 범위는 1%냐 1% 아니면 5%. 실무에서는요 탄소피막저항 사용할 때 금, 은, 무 이렇게 얘기하죠. 은색은 잘 안 써요. 금색 등급 또는 그 이내 등급을 써요. 대부분이 탄소피막저항이 금색으로 된 게 더 많고요. 은색도 종종 있긴 합니다. 좀 저렴한 것 중에. 그러나 대부분 금색으로 되어 있는 걸 많이 쓰고요. 금색이 5%짜리예요. 5%면 어떻게 되냐? 저항값이 자, 오차 계산할게요. 플러스 오차네요. 플러스 R 값으로 가는 게 있고 마이너스 R로 되는 게 있어요. 515에 1.5%니까 0.5가 되겠죠? 자, 마이너스 R은 515에 0.95예요. 0.95. 5% 빠지니까. 이거는 1-0.05죠. 보기 편하시게 하려면 이렇게 되는 거예요. 그래서 이렇게 이건 당연히 보시면 아실 거고 자 그랬을 때 똑같이 5V가 걸리고요. 자 계산을 해볼게요. 전압을 저항으로 나누면 되죠. 자, 그 다음에 보기 편하게 밀리 단위로 변환을 할게요. 자, 마이너스 원래 떨어지면 10mA가 넘네요. 5%짜리는. 플러스로 갔을 때는 어차피 저항값이 커지니까 mA가 넘죠. 여기에서 NG가 나죠. 이게 필드의 문제점이에요. 그러니까 개발할 때 등급이 오차 범위를 계산 안 해버리면은 제품이 나갔을 때 100개 다 100개가 났을 때 100개가 다 문제가 생기는 게 아니라 한 서너 개, 5개 뭐 이렇게 오차가 생겨요. 그러니까 문제가 생겨요. 근데 못 찾아 이거를. 뭐가 문제지? 왜? 그 사람이 잘못 썼을 거야. 뭐 이렇게 나와버리는 거죠. 근데 그게 처음에 한두 번은 그럴 수 있는데 계속 반복돼요. 주기적으로. 또는 뭐 랜덤하게 뜨는 거죠. 이런 현상이. 그럼 나중에 이제 소비자들은 불만이 생기죠. 아니 뽑기야 이거? 뽑기 잘못이야? 내가 잘못 뽑은 건가? 막 이런 문제가 생기는 거예요. 근데 실제로 보면 설계 불량이죠. 오차가 들어가면은 10mA 넘으면 안 되는데 10mA짜리 넘는 게 경우가 나오죠. 그러면은 이런 경우가 계속 반복돼 버리면은 그 부품 나가 버리는 거죠. 회로가 터지는 거죠. 터진다고 얘기는 뻥 하고 이제 하는 것보다 이제 연기 품으면서 소자가 나가 버리는 거예요. 탄 냄새가 나는 거죠. 그래서 515몰 못 쓰거나 자 이거는 5%짜리입니다. J등급 똑같이 보겠습니다. 그대로 복사해서 자 1%짜리로 볼게요. 혹시 모르니까 색깔 좀 바꿔놓고
자, 1%짜리는 어떻게 되죠? 저항값이 1.01이 되겠죠? 그러니까 이것도 1.9.5 이렇게 나오죠. 1%짜리는 이렇게 나오는 거예요. 자, 여기 잘못됐나요? 여기 잘못됐구나. 여기가 500이네요. 500, 510, 515에서 그렇죠? 이것도 510, 수식적으로 515에서 이렇게 하는 거고, 515에서 하는 거고. 자, 다 오케이죠, 이건 다. 오케이 나는 거죠. 얘도 오케이 난 거고. 이해 가시죠? 사실 저항은 F등급하고 J등급하고 가격차가 있습니다. 양산을 할 때 F등급에서 J등급에서 F등급으로 그러니까 죄송해요. 여기 F등급이에요. F등급이라고 하는 F등급, J등급 용어는 중요치 않아요. 일단 1%짜리에서 5%짜리에서 1%짜리를 바꾸는 순간, 정밀도가 높은 걸 쓰는 순간 가격이 업이 됩니다. 상관. 사실 미묘한 차이예요. 가격은 사실 진짜 뭐 몇 전이라는 0점 몇 원 뭐 이렇게 표시 날 때도 있고, 대량으로 들어갈 때는 뭐 개당 뭐 1원 뭐 이렇게 뭐 심한 경우 2, 3원 이렇게 차이가 나요. 그러나 제가 얘기했죠. 회로 기판 하나의 저항은 하나만 쓰는 게 아니기 때문에 여러 개를 쓰고, 이게 몇백만 개가 생산이 됐다고 하면은 이 몇 원 안 차이 나는 게 엄청난 금액이 돼버리는 거예요. 100만 개 찍었다. 100만 개 기판을 만들었다면 이거는 이제 돈으로 따지면 엄청나 버리는 거죠. 그래서 이제 좀 생산 수량이 많지 않은 경우는 요거를 오케이를 내줘요. 우리가 생산 수량이 많지 않아. 여기부터 수량이 일단 오케이를 내주는데, 생산 수량이 많으면 아까 말씀드렸죠. 단가 압력이 들어옵니다. 단가를 줄여라. 야, F등급 쓰지 말고 J등급 쓰면 안 돼? 해서 생산 파트에서 아무것도 논의 안 하고, 야, 어차피 J등급도 515면 되잖아. 515이잖아. 모르니까 이 사람들은 515을 막 갖다 집어넣어요. 그럼 아까 말씀드렸죠? 이런 문제가 생긴다고. 제품이 이제 문제가 또 생겨요. 그럼 이제 필드에서 이제 현장에서 문제가 생겨서 AS가 됐던 것들이 거꾸로 이제 개발실에 들어오죠. 다시 원인 분석해 주세요. 딱 들어오면 이제 보다 보면은 이거 왜 이래? 처음에 육안으로는 구분이 안 돼요. 탄소 피막은 구분되는데 칩저항 같은 거 구분이 안 되거든요. 아무리 봐도 몰라. 야, 니네 생산 리스트 줘. 부품 리스트 줘. 부품 리스트 딱 보면 바뀐 거죠. 등급이 5%에서 1%에서 5%로 바뀌어버린 거예요. 어느 시점부터. 그게 나간 뒤부터, 그 제품이 나간 뒤부터 에러가 나오는 거죠. 그전에는 없었는데. 싸우는 거죠. 왜 니네 맘대로 부품 바꿨냐, 개발실하고 협의도 없이 막 했냐. 이 일은 터졌고, 이미 이 단가로 하기로 보고를 했으니 이미 보고는 다 들어간 거죠. 그러니까 그걸로 생산한 거니까 살려주세요. 양산팀 좀 살려주세요. 그러면 다시 고민을 합니다. 그래서 515이 아니라 리스트 좀 볼게요. 그래서 이거보다 이제 높여보는 거죠. 515이 아니라 한 단계 높은 560옴으로 바꿔봅시다. 해서 생산 수량이 되니까 다시 또 테스팅하기 위해서 계산을 해보는 거죠. 560옴이죠. 60옴, 560옴. 오차는 당연히 5%짜리 J등급이라고 합니다. J등급으로 다시 바꿔봅니다. 그러면 1.5가 되고 마이너스 0.9 이렇게 나오죠. 오케이네요. 다 다행히. 그래서 최초 설계 시에는 자, 요게 이렇게 나와서 이게 최초 설계에는 이렇게 나가는데, 최종 양산에는 또는 후기 양산이라고 안 할게요. 최종 생산 또는 후기 생산 분량에서는 이렇게 바뀝니다. 저항값이. 저항이 얼마죠? 560옴이죠. 이건요, R이 510옴이죠. 그래서 부품이 바뀌게 되는 거죠.
이렇게 했을 때 에러가 없으니까. 물론 전류가 10mA가 정확하게 흘러야 하는 경우도 있지만 이런 경우는 LED 같은 경우는 약간의 차이가 난다고 두드러지게 눈에 띄지 않는 범위라면은 이것도 다 성능 테스트는 해요. 휘도나 그런 것들이 원하는 결과가 나오는지 이 정도 미세한 차이에서 큰 문제 없다라고 하면은 가시적으로 동작에 문제가 없어야 돼요. 이렇게 가는 거죠. 그래서 최종 저항값은 양산할 때 560옴으로 가고 0.5%짜리 5% 등급에 자 우리가 1005 이상 이렇게 나오는 거죠. 그래서 5% 등급 이렇게 주기장 써 있으니까요. 이렇게 나오는 거죠. 자, 이해 가시죠? 설계에서 실제로 이렇게 이루어집니다. 자, 지금 들어간 게 P는 VI, V는 IR 두 가지 공식 썼고요. 이 공식은 앞으로도 이런 식으로 계속 들어갈 겁니다. 양산을 고려할 때 설계 파트에서 고려한 사항들이 이런 것들이에요. 단순하게 저항값 계산해서 LED 뭐 이런 경우 LED에 뭐 전류체 작용해서 그냥 간다 이렇게 그러면은 여러 가지 문제가 생기는 거죠. 그래서 학교에서는 그냥 500옴 하고 끝날 문제를 실제로 설계에 들어가면은 이런 복잡한 단계들을 거쳐서 저항값을 구하게 돼 있어요. 그래서 이게 뭐냐, 여러분들이 남의 회로를 볼 때 이거 나중에 이제 익숙해지시면 그럴 거예요. 이거 이런 기능을 하는 거야. 이거 뭐 별것도 아니야 라고 하실 수도 있는데 그 회로 기판 하나를 설계할 때 그 설계한 사람들 어마어마한 계산을 한 거예요. 어마어마한 머릿속에서 고민을 한 거고. 왜? 단가라는 게 걸리기 때문에, 돈이 걸리기 때문에 싸게 만들어야 하니까. 비싸도 상관없습니다. 500옴 쓰고 이 경우처럼 막 쓰면 돼요. 그러나 돈이 걸렸을 때는 얘기가 다른 거죠. 우리가 이렇게 배우는 이유는 설계를 항상 하는 이유 자체가 생산을 염두하고 하는 거기 때문에 이렇게 말씀드리는 거고요. 좀 도움이 되셨으면 하고 다음 시간에 또 좀 재미난 얘기를 좀 가지고 왔으면 좋겠습니다. 수업 전체가 이렇게 좀 지루한 부분이 있어요. 어쩔 수 없어서 설계 부분은 사실 그렇게 재밌지는 않아요. 고민을 되게 많이 하는 것들이 있어서 재밌지는 않은데 그래도 뭐 하다 보면은 없는 무에서 유를 창조하는 그런 또 재미도 있어서 또 있고요. 여러 가지 난제들을 해결해 가면서 하는 부분들이 있어서 좀 잘 들으시고 도움이 되셨으면 합니다. 이상 마치겠습니다.